다이어트 할 때도 살찔 걱정 없이 마음껏 먹을 수 있는 연어장입니다. 연어 1kg를 기준으로 생수 500ml에 진간장 200ml를 넣어줬고요. 거기에 가쓰오부시 한 줌, 다시마 한 장, 알룰로스 6스푼을 넣어주시고 한번 푹 끓으면 불을 줄여주시고 다시마를 건지고 파와 양파를 하나씩 썰어 넣고 10분 정도 약한 불에서 우려줍니다. 그동안 연어장에 넣을 레몬과 연어를 손질해 줄게요. 연어는 쿠팡에서 1kg에 38,800원 주고 샀고요. 간장이 배어도 짜지 않도록 적당한 두께로 썰어줍니다. 그 다음 다 끓인 간장은 체에 걸러서 뜨겁지 않게 냉장고에 식혀주시고요. 생양파 하나는 채 썰어 넣어주시고 칼칼한 맛을 위한 청양고추도 준비해주세요. 다 식은 간장에 미원 반 스푼을 넣고 충분히 저어주신 다음 연어에다가 부어주시면 끝입니다. 이렇게 8시간 이상 냉장 보관하시면